พอดีจ้ะพี่น้องจ้ามื้อนี้ข่อยก็สิมาวัดหม่องไซลงอุโมงค์เนาะจ้ะเนาะเฮาต้องเฮ็ดมาวัดความกว้างความยาวของเฮาสิใส่เท่าใดน่ะจ้ะเพราะว่าเฮาต้องไปขอใบอนุญาตจ้ะประเทศนี้ต้องขอใบอนุญาตถ้าบ่มีใบอนุญาตเฮ็ดบ่ได้จ้ะเฮาก็สิเริ่มวัดกันเลยเนาะจ้ะเนาะNo more than 7 meters. Yeah, that's enough. 20, you probably get. You need to wait to get the way in the cell. There's plenty of room there. You can probably get a 24-foot one. Okay. And where do you want this one to go? Just end it in that way the. But 10 foot is there. It's right on there. Not just be and the walk. No. You can't have it there because that's, Oh, near. You need to It's get too a bit. weird. Yeah. Okay. if you have 10 foot, that's 10 foot to there. Oh, 10 foot not a do then. 10 foot. And we can Move it that out, back a move bit. that a bit. Well, maybe we don't even need to move it out because we're just going to trench the polythene. We'll just move the path over there. We'll Yeah. take them out and move it this way a bit. in the middle. Yeah. Or the part can be end of the polytunnel. I said the right word? Polytunnel, yes, Yeah. up you go. Right, we're going to start getting. ต้องมาวัดใส่ขนาดเนาะพี่น้องเนาะท่านบอกมาวัดใส่ขนาดเขาไปขอใบอนุญาตบ่ได้จ้ะต้องให้หูใส่ว่าเขาสิใส่กว้างใส่ยาวความกว้างเท่าใดซะถ้าต้องไปขออนุญาตเพิ่นทุกสิ่งทุกอย่างในประเทศนี้ต้องขออนุญาตเนาะพี่น้องจ้ะอันนี้สามีก็สิมาตัดหัวตัดทั้งเครื่องใหม่
สื้อผ้าแบบนี้เนาะพี่น้องเนาะเพราะสามีเราเป็นนายท่านจ้ะสามีเราเป็นคนสวนมีบริษัทเป็นของเจ้าของจ้ะเป็นนายท่านถ้าสิใส่เสื้อผ้าจะแบบเขาสีกับพวกมืดๆทึบๆนะจ๊ะคล้ายๆว่าบ่ให้มองเห็นเวลาเราไปล่าสัตว์ล่าหยังสินะจ๊ะวันนี้เราก็สิตัดข้างนอก